พี่น้อง สอดปูดฮอดผีกึกพี่น้อง มาเหล่าเจดอกไม้พี่น้องเอ้ย เบิ่งแหน่เขาหน้าแซงปี๊ด อิหยังสมางามแท้พี่น้องเอ้ย งามแท้งามว่า อันนี้ก็สิเป็นฟาร์มหมูเพิ่น เอ้ย เป็นคอกหมูเพิ่นพี่น้อง คอกหมู งามงามหมูเพิ่น จะแม่นเขางาม กราบสวัสดีอีกรอบพี่น้อง ป้องปายเบิดสุผู้สุคนพี่น้อง นี่ไงหมากหอย พี่น้อง ทั้งหมากหอยทั้งปลา ปี๊ดปลา เป็นไงซุมเจ้า ซุมเจ้าเห็นปลาบ่ ทั้งหมากหอยทั้งปลาเต็มถีบอยู่ เต็มถีบเต็มแดน โอ้ย จะแม่นเขางาม จะแม่นเขางามเนาะ งามแฮงเขานั่น โอ้ย ออนซอนเด้ เอาทั้งนี้กับหมูอีกบ่ เพิ่นขุนหมูเองแต่ว่านี่ จักเดือนแล้วนี่เจ้ โอ้ย งามงาม บ่ให้เขางามจังใด ได้ทั้งน้ำเหนียวหมู น้ำขี้หมู ขี้เป็ด สมาเขางามแท้งามว่าแท้ โอ้ย หมูเรางามเลยดิพี่น้อง มีสีดำนำ โอ้ย ด่างดำนั่นงามแฮง สะออนเขาเบิ่งแน่เจ้า สะออนเขาเรา หญ้าบ่มีเด้อพี่น้อง หญ้านะ มีแต่มันมีน้อย นี่เด้แนมเบิ่งนี่ โอ้ย สักมื้อสิมากินปลา สะออนเด้ ปีนี้จะแม่นสิได้หลายกว่าเก่า ผักบัว ผักบัว ผักกระเทียม อี๊ด บักถั่ว ไปเก็บสิเบิดทางกะสิมาถ่าย ปี๊ด บักถั่วพุ่ม ไปกันเก็บมื้อแรกเลยเธอ เบิ่งแหน่ซุมเจ้าบักถั่ว แล้วก็สิเก็บมื้อนี้ สมากระดอกกระเดี้ยแท้ อันนั้นก็ใหญ่ ใช้กรรไกรตัด มันอันนั้นมันค่อยว่ะ เวลาเขาปิดเนี่ยมันถืองวงมันหักหั่นเด้ เขาปิด งามแฮง พี่น้องก็สวัสดีอีกรอบจ้า โอ้ เลาะว่าวอันแขกนั่น เขาก็ฮอดนี่จ้า โอ้เฮ็ดหยังกันเนี่ยนี่นะ ปากซอง มาเล่าได้ มาเล่าได้อีกเฮ้ย เอ้ยอย่าพาเมือกูเฮ้ยอย่าบอกนะพาเมือน่ะ อ้าวก็สิไปต่ออยู่ โอ้ก็ไปนั่งกินน้ำกินในกูพาแต่แกงก้นเมือไปแท้ ถ้าซั่นก็ไปนั่งเล่าอยู่พุ้นซั่น เออไป บ่เก็บ มันสิคือ ไปแล้ว สิแล้วแล้วเนาะ แก้บ่ งามแฮง จะให้ตัวเบิ่งเลย โลเท่าใดนี่เจ้าส่งใส่ สิไปขายตลาด กำละ 20 อ๋อ สิขายตลาด 10 บาทเลย ขายก็ขาดดอก แม่น บ้านเฮานี่ 10 บาทเลยทั่วชน นี่ไงซุมเจ้าพุ้น โอ้ย ข้าวโพดเนาะ เต็มเบิด แถวเดียวนี่ก็ได้ แถวเดียวน่ะสมาดกแท้ โอ้ย จะแม่นแดดแท้แดดว่า เก็บก็เก็บยามแดดเนาะเจ้ากะ รู้ตัวเองแต่ว่าอันนี้นะ บ่เก็บยามแดดกันได้ เฮ้ย บ่แล้วเวียกนี่ นี่เด้ พอแล้วตัวนะ อิหยังวะ ผักเสริมนั่น หอมลาบนั่น เด้ เจ้าบ่เอาติ เฮ้ย มื้อใดกินดอกน่ะ เออ ท่านแหละเราได้ไปมามา สิมาเราอยู่พี่ ก่อน จะได้บอกให้เก็บชุดจะได้มามาอยู่ ภาพ AI เฮ้ย AI นั่น ภาพแต่ง เฮ้ย เฮ้ย อนาคตเองสิแนวนั้นแล้ว เออ เองถ่ายรูปได้อนาคต อันนั้นน่ะ ถ่ายรูปเพื่ออนาคต นั่นนั่น หอมลาบนะเจ้าก็สั่งแล้วไว้ เดี๋ยวเอาน้ำเราก็ได้หอมลาบ สวย เออ ผู้ดีเราไปให้เราไปให้เลย เฮ้ย เฮามาเอาวันที่ 28 เฮาก็มาเอา ตอนแลง มีผู้ไปส่งหรือว่าให้มาเอาเอง เบิ่งแหน่ปลานั่นบ่อนเยอะๆ ให้หน้า โอ้ แดดแท้แดดว่า แดดอะหลีอะหลอ เสาคันเราก็เฮ็ดหน้าแซงแต่ว่า อ๋อ เฮ็ดได้แล้วว่าเราเฮ็ดอยู่ หน้ากระเบิกใหม่เนาะ ข้าวแฮงสิงามกว่าเก่า ซ้อนหมากถั่วเพิ่นพี่น้อง ดก ดกแท้ดกว่า คันเดียว แม่นเด้ บ่มีซองมาให้ได้ มีแต่ใส่มือโลด หมากหอย ไฮ่นี่ผัดหญ้าหลาย ไฮ่อื่นก็บ่ค่อย ไฮ่นี่หั่นหญ้า ไฮ่นี่หญ้าหลายดีพี่น้อง แม่เดียวยังบ่ได้ลงหลายแท้ ฉันเลยเลือกเป็ดเป็นสองตัวกับเป็นตัวผู้ครับ เป็ดกับกาบ สะออนเพิ่น สะออนเพิ่นพี่น้อง อยู่กับธรรมชาติ ปี๊ด หัวหอมกับกระเทียม กระเทียมทันได้ลงได้ หัวหอมได้อันนี้นะ เอ้า แม่นติ หอมบัว เอ้า หอมบัว เอ้า หอมบัวสีขาวบ่ เอ้า เป็นตะ หอมบัวสีขาวขอกระเทียม เออ หอมอยู่คือสีขาวกับ เออ หอมยังคือสีขาว โอ้ย เมื่อย ฉันนึกว่ากระเทียมโทนฉันดอก เออ นั่งนะแม่ ข้อยก็เพิ่งเห็น สีขาว หอมสีขาวก็มีซุมเจ้า ไอ้แร่เด้ซะ ไอ้แร่อยู่ไสซะ ไอ้แร่เราไปเฮ็ด ผูกแขน ผูกข้อต่อแขนได้เฮ้ย วันที่ 1 เด้อ วันที่ 1 วันที่ 1 เด้อเจ้ 14 เออ เฮิงเติบเว้ย เฮิงก็ลืมเด้ น่ะ นั่น ลืมบ่ได้ได๋ จะได้ เออ ผักหอมจะผัด มันเฮิงนี่แหละ ก็เดี๋ยวมื้ออื่นมื้อนี่ วันที่ 1 วันที่ 1 แต่งแบบใดล่ะ แต่งแบบใด เอา แต่งแบบใด แบบตามใจโลด แบบมีงานมีหยังเนาะ ถาม กะงานกับมันหากมี เขาก็กินกันอยู่ซั่นแหละ ผูกแขนตอนเช้าตอนแรก ตอนเช้า ตอนเช้า แล้วก็ยาวขมัวหั่นนะ เออ เคยไปตอนแรกก็ได้กินที่ซีนเนาะ ได้ สิจงให้อยู่ ถ้ามันสิยัง ไปตอนเช้าเธอเองบ่ได้ไปเด้ ผูกแขนตอนเช้าแม่นบ่ แล้วก็ เช้า แล้วก็สิสั่งหมากหอยอะมีแต่ว่าสิใส่ส้มตำอะ ก็ใส่ส้มตำ มันอืด มันบ่เห็น มันเข้าอยู่ในป่าเขานะ ถ้ามีก็เอาให้นี่เด้อ หอย หัวหอย นี่เขามีที่บอก แซ่บบอก นี่เขาสั่ง 10 โล เขามีปัญญาให้เขา บ่มีหอย บัดยามมีหั่นเนาะ บัดช่วงนะหั่นนะ เขาญาติกันมาหอยนะ วันอาทิตย์มาแล้วก็พากันซื้อเชียว หอยก็บ่พอขาย เดี๋ยวนี้นะ สิเอาในไซส์เนาะ มันเข้าอยู่ในป่าเขา เขาก็อยากไปผ่ามัน อ๋อ ข้อยคิดว่าเจ้ามีตุนไว้แบบใส่ฟรีซอิหยังไว้จังซี่บ่มี ฟรีซมันก็บ่ทัน มันบ่มี อ๋อ เขาก็ขายแต่ละอาทิตย์ ยามนี้เขาเนาะ เขาเฮ็ด เออ เขาก็โทรสั่งเอาแล้วนี่ เขาก็ขายแบบนี้ก็หมด โอ้โห หมกบักแตงหอยก็จนขายบ่ทัน หอยก็จนขายบ่ทันนี่ใช่ไหมเนาะ มันบ่แม่นขายบ่ทัน ปีนี้นะเบิ่งนะว่ามันงามกว่าปีกายเลยเนาะ เอาเลาะเบิ่งเถอะ สิฮอดแล้วนี่หัวตัวนะ นั่น เฮาว่างามได้ เฮาว่างามแฮง เขานะ มีหญ้าแต่ไฮ่เดียวพี่น้อง นอกนั้นบ่มีหญ้า ไฮ่ซุมนี้แฮงบ่มีหญ้าเลยพี่น้อง ส่ำเพิ่นสิขายเขาพี่น้องปีนี้ ยามมื้อแลงแฮงเนาะพี่น้องเนาะ ยามมื้อแลงอากาศแบบว่า ลมมาว้อยๆ จักหน่อยพี่น้อง เป็นตาม่วนเด้ สะดวกสบายพี่น้อง เพิ่นใส่โซลาร์เซลล์แผงบักใหญ่ มันเฮ็ดหยังกะได้ เบิ่งแหน่หมากพริก ปี๊ด ต้นหมากพริก สมางามแท้พี่น้อง เออ ลาวตัดยอดมันบ่ให้มันแตกกิ่งจังซี่บ่พี่น้อง เบิ่งแหน่ ต้นเดียวมันสมาหลายกิ่งแท้ สาม สี่ ห้า หก พุ้นน่ะ ต้นเดียวมันหกกิ่ง พุ้น แล้วก็นาแม่น้องลิงก็เฮ็ดนาแซงคือกันพี่น้อง จักสิเอาเงินทางใดพี่น้อง จักสิเอาเงินขายข้าว จักสิเอาเงินขายเครื่องปลูกของฝังพี่น้องเอ้ย เจ๊ดอกไม้ เบิ่งหมากนาวกะเป็นโงนอยู่ หมากนาว เขาเอิ้นหมากนาวหยังพี่น้องแบบนี้ หมากนาวหยังเขาเอิ้น หอมลาบลาวงามงาม หอมลาบลาวเต็มที่พี่น้อง บ่ได้อึดหอมลาบ ไปเบิ่งหมกปลา หมกจักบาท หมกจักบาท เพิ่นสิเฮ็ดขายตลาดมื้ออื่นพี่น้อง อีด หมก 20 บาทนะ กินกระดอก จะเบิ่ง ใส่ผักบั่วบ่ หมกน่ะ ใส่หมดคู่แนว ปาด เอาสาม ใหญ่ก็ใส่ อยู่หน้าพี่ก็ได้ขายได้พี่น้อง อัน เอ้ย โอ้ ยัง อันนี้หมกหยังซะ อันนี้หมกปลา โอ้ หมกปลาคอ แล้วมื้อแลงก็สิเตรียมหน่อไม้ไว้ อู้ มื้ออื่น สุกมื้ออื่น หน่อไม้นี่ก็แซ่บ ขายหมดทุกทิศ แต่อยากมาเลาะเด้เนาะ แล้วก็มา เปลี่ยนทางเลาะยามเช้า แต่มันมาบ่ทัน พี่น้องเอ้ย ไปจนวิน มื้อนี้มันก็ยังจะมาแดดมาฮ้อนมากระดอกกระเดีย แต่พอขี่รถน่ะฮ้อนมันอันทันใจ นี่นะมันเคยตากแดด มันตากแดดเป็นธรรมดานะ อยู่เซยนะ จน ขี่รถนั้นมัน จนเป็นวินได้ ขี่ตั้งแต่ผม แม่นอยู่ตัวตากแดด ตัวก็อยู่กับธรรมชาติ แต่มันก็ เนาะ เราก็บ่ดำเด้เฮ้ย กะสิดำแต่หน้าแน่แล้ว แขนขากะสิไข่ บ่ หน้าก็บ่ได้ดำเด้ แว่นางคัน สิไปแว่แม่น้องลิงแล้วกะไอ้ มื้อน่ะสองคนเพิ่นมากินปลาบ่ บ่ได้มากินหยัง มาคราวเดียวเมือเอาเก็บเอาฟางบักอื้อบักบวบแล้วก็ อ๋อ แล้วก็เมือ เอา อยากเมือ คิดว่าเมือกินปลา บ่ เอาเครื่อง เอาซิมเบิ่งไหม หอมหอม แซ่บเด้อ หอมแฮง เจ้าหน้าที่เอาอีกกี่ตัวน่ะ เอา สิเปิดซีมนะ เอา หมกใส่เส้นครับแม่ ไม่ มันบ่มีของห้าม มันจะไปเปิดกลางทางใช่ไหม มีทางไหมเนาะ ยากแต่บ่เอาลงเลยนี่ ญาติกันพบเพียบพบเพียบเดี๋ยวตลาดนี่ มันสิพ้อกันส่ำนั้นบ่ บ่อยากปานใด ตลาดแลงบ้านคุนน่ะ เฮ้ย หมกไก่ใส่เส้น ปลา โอ้ ใหญ่อยู่ได้ของเธออยู่ได้พี่น้องเอ้ย ซิมเบิ่ง เห็นคลิปเขา ซิมดู เป็นจั่งใด แซ่บบ่ บ่ได้เค็มแต่ว่า ให้ข่อยเฮ็ดบ่เค็มนะ โอ้ มักต้องแซ่บ พอดีโลด ยอมรับแล้วนะ แซ่บ เฮ็ดกับข้าวแซ่บ ตำบักหุ่งเราก็เฮ็ดแซ่บได้ ถ้าสิหมกอยู่เฮือนกับผักก็อยู่นา เคยก็มาอยู่นาเนาะ มันก็ต้องมาเฮ็ดอยู่นา อากาศก็ดี ถ้าก็พอดีคือลงไปปั้นดินปั้นตุ้ยๆ พอดีเลย ถือไปตอนไหน ลงไปเลยนี่ เราห้องสิลงพุ่นอยู่ เอา สิโค้งพุ่นบ่ พุ่น ทั้งปีแล้วนะว่า ให้ลงไปให้วันนี้เลย บักถั่วตัวบ่ซื้อบ่เฮ้ย บักถั่วตัวนี้ สั่งแต่สะระแหน่ เอ้ย สั่งตั้งแต่หอมลาบไว้ แล้วก็ถ้าได้หอยก็เอาให้แหน่ ถ้าได้ วันที่ 1 ผูกแขนตอนเช้าเนาะ แม่น ผูกแขนตอนเช้า ผูกแขนน่ะ ไปยามมื้อแลงบ่ได้กินซี้นใด มันต้องไปผูกแต่ยามเช้า โอ้ เออ เองบ่ไปก็ได้อีสะ บ่ได้ใด บ่ได้ ไปทันก็ทันได้เขาว่า คืนล่ะ ไปยามมื้อแลงก็สิได้กิน กลางคืนตอน 4 โมงแลงแล้วก็งานกินเลย ไปยังเธอจังผูกแขนตอนแลง ตอนเก่งแต่งยังผูกแขนตอนแลงอีหมอ เจ้าหั่นบ่ เออ ผูกแขนตอนแลง บ่นะ ย่านมันยากหลายอย่าง ผูกยามมื้อเช้าให้หมู่มา แม่เพิ่นสิมาตอนเช้าแล้วนี่ คือสิยากหยังก็เพื่อนเรามาแต่ตอนเช้าแล้วก็มาตอนแลงก็ฮอดก็ผูกแขนเลย เฮ็ดได้ง่ายเลยเด้อ เจ้าเมือเลย เราบ่ได้มานอนเด้ล่ะ บ่อยากนอนจะดีบ่เฮือนลูกไผ่นะ บ่ ค่าดองเท่าใดเฮ้ย ค่าดองก็อยู่ในอันนี้แหละ ดองกระปูนี่แหละ ถามอยู่คำจักบาทไปจังซี่ คำคืน ส่วนบ้าน ส่วนแม่เสี่ยวมาลากับมื้อหน้าพุ้นล่ะพี่น้อง มื้อนี้อาจสิบ่ได้แปลเนาะ มื้อหน้าจัง ถือวันอาทิตย์วันที่ 1 พอดี แล้วตลาด ไปตลาดก่อนแล้วเฮ้ย น่ะ แล้วตลาดกับ แล้วตลาดแล้วก็ไป นะ ตัวบอกไปได้ในบ้านนะ ในบ้านนะห้อยปังเลยก็เองก็จกเอาไอ้แก้ว เฮ้ยคัน เฮ้ยนา ก็คือปลาน้ำนี่แหละ แค่นี้แหละ ใช้ใจหนา หมู่ในบ้านนี่แหละ ไปเอาแต่งนี่ สีนางละ บ่ ไอ้แฟน ไอ้ล่อน ไอ้ล่อน เสี่ยวล่อน ยังบ่ได้ไปเว้ามันได้เลย ยังบ่ได้ไปเว้า เอ้า มันนั่น โอ้คุ้มคักนะเฮ้ย ไก่กินดอกโอ้คุ้มคาวได้เฮ้ย โอ้ย อย่ามาอบเท่าแหล่ สิอบจังใดล่ะ สิอบจังใด ไปพี่น้อง พี่น้อง เห็นตาเพิ่นก็หายามอบไว้อยู่เด้ สิไปเว้าแม่น้องลิงนำพี่น้องเนาะ ไปพี่น้อง ตามคลิปหน้าละกันพี่น้อง ขอบคุณทุกการรับชมเด้อพี่น้องเด้อ ไปแล้วพี่น้อง สวัสดีครับผม อย่าลืมเด้อ ถ้าย่านลืมก็บอกอ้ายแล่ไว้มื้อแลงนะว่าให้จำซอยกัน เออ บ่ไปบ่ได้ได้เจ้เจ้า เออ ของใช้รุ่นหั่น โอ้ บ่พากันเป็น งามคัก ออนซอนลาวเนาะ ลาวอยู่กับธรรมชาติ อีหลีใด ถ้าแม่นว่าใส่โมเดิร์นหลัง เอาโมเดิร์นเข้าไป คักแฮง เออ งามแฮง เฮ็ดนาแซง เฮ็ดนาปี เฮ็ด ปลูกของปลูกของฝังลาวพี่น้อง สะออน เขาแม่น้องลิงก็ ลาวก็ว่างามเด้อพี่น้องปีนี้ มีแต่ไฮ่เดียวนั่นหญ้า มีแต่ไฮ่ เบิ่งแน่ไข่หอยนะ หลอกหลอนอยู่พี่น้อง ไข่หอยหลอกหลอน หอยน่ะก็หลอกหลอนอยู่เฮ้ย นี่เด้ มาหอยหลายอีหลีเจ้ เก็บให้แน่เด้อ เว้าอีหลี เก็บ บ่ให้เจ้าเก็บนั่นแหละ สิใส่ตำ